అడుగు పడింది. అభ్యంతరాలు ఆందోళనలు తోసిరాజన్ ఆర్మీలో అగ్నిపథ్ నియామక నోటిఫికేషన్. అగ్నివీరులకు సైన్యంలోని ప్రస్తుత ర్యాంకులకు భిన్నమైన హోదా. సాధారణ సాంకేతిక కార్యాలయ సాయుధ విభాగాల్లో చేరేందుకు పిలుపు. జూలై నుంచి రిజిస్ట్రేషన్ ప్రక్రియ షురు. నమోదైన రోజు నుంచే సర్వీసు ప్రారంభం. భారత్ బంద్ నేపథ్యంలో ఇగో ఇంతెందుకు ప్రజల్ని అడిగితే అయిపోతుందా? అగ్నిపథ్ను మీరు ఆహ్వానిస్తున్నారా? గజ్జెపూరి చాలు. రైట్. అగ్నిపథ్ను మీరు సమర్థిస్తున్నారా? కేంద్ర ప్రభుత్వం అది మంచిదని చెప్తా ఉంది, ఇక్కడ విపక్షాలేమో మంచివి కావని చెప్తా ఉన్నాయి. ఈ నేపథ్యంలో మీరేం చెప్తారు? అగ్నిపథ్ను మీరు సమర్థిస్తారా? ఈ ఓటింగ్లో పాల్గొనండి. దాదాపు 439 ఓట్లు పడ్డాయి. 439 ఓట్లు. వన్ మినిట్లో పడేటువంటి ఓట్లు చూద్దాం ఒకసారి. 1044 ఓట్లు. 1376 ఓట్లు. 1793 ఓట్లు. 2165 ఓట్లు. చలో ఒక్క నిమిషంలో 2165 ఓట్లు పడ్డాయి. అగ్నిపథ్ను మీరు సమర్థిస్తారంటే అవును సమర్థిస్తామని చెప్పి 64% మంది, కాదు సమర్థించం అని చెప్పి 36% మంది చెప్తా ఉన్నారు. అంటే ఇందులో మెజారిటీ పక్షం సమర్థిస్తామని చెప్పి చెప్తా ఉన్నారు. దాదాపుగా 2800 ఓట్లు పడ్డాయి. 1 మినిట్ పూర్తయిన తర్వాత 2వ నిమిషానికి పడేటువంటి ఓట్ల సంఖ్యను ఒకసారి చూద్దాం. 64% మంది ప్రజలు అగ్నిపథ్ను మీరు సమర్థిస్తారంటే సమర్థిస్తామని చెప్తా ఉన్నారు. 3000 ఓట్లు పడ్డాయి. 3000 ఓట్లు. 2వ నిమిషానికి ఎన్ని ఓట్లు పడితే ఒక్కసారి చూసి చెప్దాం. 3209 ఓట్లు. 3209. 3329 ఓట్లు. 3329 ఓట్లు. 3474 ఓట్లు పడ్డాయి. 2వ నిమిషంలో చలో 2 నిమిషాలు పూర్తయ్యే సమయానికి 3474 ఓట్లు పడ్డాయి. 66% మంది ప్రజలు అగ్నిపథ్ను సమర్థిస్తున్నామని చెప్తా ఉన్నారు. 34% మంది ప్రజలు దాన్ని వ్యతిరేకిస్తున్నాం అనేటువంటి మాట చెప్తా ఉన్నారు. సో ప్రజల ఒపీనియన్ అట్లా ఉంది ఈ అగ్నిపథ్కు సంబంధించి. ఇంకా వాళ్ళ ర్యాంకులు కూడా వేరే ఉంటాయట. భారత్ బంద్ నేపథ్యంలో 500 రైళ్లు రద్దు. ఢిల్లీలో కిలోమీటర్ల మేర నిలిచిన ట్రాఫిక్. కాంగ్రెస్ సత్యాగ్రహంతో మరింత ఉద్రిక్తత. బీహార్లో 20 జిల్లాల్లో ఇంటర్నెట్ కట్. సుప్రీంకోర్టులో అగ్నిపథ్పై మరో పిటిషన్. నేడు ప్రధానితో త్రివిధ దళాధిపతుల భేటీ. మొదట చేదు తర్వాత మేలు. అగ్నిపథ్పై తొలిసారి పెదవి విప్పిన మోడీ అంటూ ఒక వార్తను చూస్తాను. ఇక సికింద్రాబాద్ విధ్వంస ప్రధాన సూత్రధారి మధుసూదన్ A1గా కామారెడ్డి జిల్లా ఎల్లారెడ్డి వాసి. రిమాండ్ రిపోర్ట్లో లేని ఆవుల సుబ్బారావు పేరు. ఎక్కడా కనిపించని ఆర్మీ కోచింగ్ సెంటర్ల పేర్లు. నిందితులందరూ ఆర్మీ ఉద్యోగ అభ్యర్థులే. 56 మంది నిందితులు, 45 మంది అరెస్టు. పరారులో 11 మంది. రైల్వేకి 20 కోట్ల నష్టం. సుబ్బారావు డిఫెన్స్ అకాడమీలో ఐటీ తనిఖీలు. పోలీసుల అదుపులోనే ఆవుల అంటూ ఒక వార్త. ఇక్కడ ఎంత డేంజర్. ఇక్కడ రిమాండ్ రిపోర్ట్లో లేని ఆవుల సుబ్బారావు పేరు. ఎక్కడ కనిపించని ఆర్మీ కోచింగ్ సెంటర్ల పేర్లు. ఈ అన్నిటికీ మేనేజ్ తోటి ఖతం అయిపోయింది. ఇగో వెనకాలండి నడిపించేటోళ్ళు ఇగో ఇలా అది చేసినోడి పేరు లేదంట. క్లియర్ గా కనిపించి మొత్తం A1గా KCR ను పెట్టాలి ఇలా.